জামাইয়ে বউর গেছ থাকি রে ভাই 3000 টেকা করজ আনছিল, এখনে কুনুভাবে তার বউর ঋণ হে শোধ করতো পারে না রে ভাই। বউয়ে কয়, "আমার 3000 টেকা দেও।" জামাই কয়, "হিদিন নু তুমারে 3000 টেকা দিলাম।" কয়, "ই 3000 টেকা দি তো আমি শাড়ি লইলিছি, তুমার গেছে যে আমি 3000 টেকা পাই, আমার 3000 টেকা অগুন দেও।" এখন জামাইয়ে কিতা করতো, বিপদো পড়ি গেছে, বউর গেছ থাকি করজ আনিয়া আবার 3000 টেকা দিয়া কইলো, "এখন তো শেষ, এখন তো আর তুমি আমার গেছে কুনু টেকা পাও না।" বউ কয়দিন বাদে আবার আইয়া 3000 টেকা খুজে। জামাইয়ে কয়, "হিদিন নু তুমারে 3000 টেকা দিলাম।" বউয়ে কয়, "হিদিনকুর যে 3000 টেকা দিছি, ইগুন দি তো আমি ড্রেস একটা লইলিছি, তুমার গেছে যে আমি 3000 টেকা পাই, অউ 3000 টেকা আমার দেও।" জামাই পড়ছে বিপদো ভাই, এখন তো বউর ঋণ শোধ করতো পারে না। এরপরে সিদ্ধান্ত নিল, বউর গেছ থাকি আর কুনু সময় করজ কও কিংবা ঋণ কও নিতো না, দরকার অয় ব্যাংক থাকি লইবো। জামাই যাইতো কানো, আমারে আপনে কউক্কা চাইন ভাই। এক আবিয়াতি বেটা ভাই, বুঝছইন নি? হে নিজর কাপড় নিজে ধোর। তো তার বন্ধু দেখিয়া কর, "ওবা, তুমি বিয়া শাদি করো না, তে তুমার আর নিজর কাপড় নিজে ধোয়া লাগতো নায়, তুমার বউয়ে ধুইয়া দিবো।" তো বন্ধুর কথা হুনিয়া মনো করলো, "রে, হাছাউ তো।" কইয়া হে বিয়া করলো। এখন বিয়া করি আরো বড় বিপদো পড়ছে। আগে তো খালি নিজর কাপড় নিজে ধুইতো না নি, এখন বউর কাপড়ও ধোয়া লাগে। খালি ইখান নায় রে ভাই, বউয়ে সারাদিন তার লগে খালি দরবার করে আর মাইর করে। হে গিয়া তার বন্ধুরে গিয়া দুখখানতা কইলো। তো বন্ধু দুখ হুনিয়া কইলে, "এক কাম করো, তুমি আরোখান বিয়া করিলাও। আরোখান বিয়া করলে ফায়দা কিতা অইবো জানো? তুমার দুইও বউয়ে খালি মাইর করবা তুমারে লইয়া, তুমি শান্তিতে থাকবায়।" ইখান হুনিয়া কইলো, "তো বালা বুদ্ধি।" কইয়া আরোখান বিয়া করছে। এখন 6 মাস পরে দেখা তার লগে, বন্ধু কইলো, "কিতা বা, তুমার দুইও বউয়ে কিতা তারা তারা মাইর করইন নি?" বলে, "দূর মিয়া, তারা তারা মাইর করতা। এখন আমি আরো বড় বিপদো পড়ছি, আমার এক বউয়ে আমারে ধরে, আরক বউয়ে মারে।" তো আরোখান জিনিস না কইলে না অয় রে ভাই, বউ এমন এক জিনিস, বুঝছইন নি? বউয়ে যুদি আপনারে কুনু প্রশ্ন কুনু সময় করে না নি, তে ঠিকঠাক উত্তর দিবা, কারণ বউয়ে তুমারে এমন প্রশ্ন করবো যে প্রশ্নর উত্তর আগ থাকি জানে। এরপরে আরোখান জিনিস না কইলে না অয়, কুনু সময় দেখো যুদি বউর লগে দরবার করায়, বউ হঠাৎ থামি গেছে, মনো করি না দরবারো তুমি জিতি গেছো। কারণ বউয়ে ই বিষয়টা লইয়া খুব একটা অবগত নায়। হরিয়া যাইবো, বালা জিন্দে বিষয়টা জানবো, জানি আবার কুনায় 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 দরবার অখান তুলবো, তুলিয়া দরবার করিয়া জিতবো। তবে নাও জিততে পারলে কুনু অসুবিধা নাই, কান্দন ধরবো ভাই। বউ অকল দেখবায় কুনু সময় দরবারো জিততে না পারলে তারার আসল অস্ত্র অইলো গি কান্দন, কান্দে জিতি যায়। ভিডিও শেষ করার আগে একটা কথা না কইলে না অয় রে ভাই, ঘরর বউরে কুনু সময় অন্যর বুদ্ধি দি চালাইও না ভাই, নিজর বউরে নিজর বুদ্ধি দি চালাইবা। একটা কথা আছে না নি, নিজর আগলে ফক্কিরও বালা। তবে বউ অইলো গি অনেক বরকতর একটা জিনিস। বউ যুদি ঠিকঠাক থাকে না নি ভাই, ঘরো আপনে জান্নাত পাইলাইবা।